ఎప్పటి నుంచో నాకు ఒక డౌట్ మామ, అసలు వాషింగ్ మిషన్లో షూస్ వేయచ్చా వేయకూడదా? చూద్దాం. హలో మామ, చాలా రీసెర్చ్ తర్వాత తెలిసింది ఏంటంటే మనం షూస్ని వాషింగ్ మిషన్లో వేయచ్చు. అది ఎలా అంటే ఈ ప్రోడక్ట్ తోటి. ఇదే వాషింగ్ మిషన్ బ్యాగ్. ముందుగా మన షూస్ని దాంతోపాటు సాక్స్ని తీసుకోవాలి. రెండింటికి సపరేట్ బ్యాగ్స్ వస్తాయి అనమాట వాటి బ్యాగ్స్లో. కానీ షూస్కి వచ్చేసరికి ఒక మంచి 360 degrees ఫోమ్ ఉన్న ఒక క్లోజ్డ్ బ్యాగ్ అయితే ఇస్తారనమాట. దానికి మనం జిప్పర్స్ వేసేసి రెండింటిని ప్లస్ సాక్స్ని అన్ని తీసుకొని మనం వాషింగ్ మిషన్లో అయితే వేయచ్చు. దాంతోపాటు లిక్విడ్ డిటర్జెంట్ వేసి అలా గిర్రున ఒక 30 నిమిషాలు తిప్పాలి. ఆ తర్వాత ఓపెన్ చేసి చూస్తే మన జిప్పర్స్ అయితే ఓపెన్ కాలేదు, షూస్ కూడా బాగానే ఉన్నాయి. సో సేఫే అనమాట. నెక్స్ట్ వచ్చేసి దీన్ని డ్రైయర్లో వేసేయాలి. దీన్ని డ్రైయర్లో వేసి ఒక ½ an hour మళ్ళీ గిర్రున తిప్పాలి. కానీ ప్రాబ్లం ఏంటంటే డ్రైయర్లో వేసినప్పుడు ఆ జిప్పర్స్ ఓపెన్ అయిపోయి షూస్ అయితే బయటకు వచ్చాయి. షూస్ అయితే బాగానే ఉన్నాయి, కాకపోతే డార్క్ గ్రీస్ మార్కులు మాత్రం పోలేదు. సో అట్ ది ఎండ్ ఆఫ్ ది రిజల్ట్ ఇట్స్ నాట్ వర్త్ ఇట్. ఎందుకంటే మనం నార్మల్ షూస్ వేసాం కాబట్టి సరిపోయింది. అదే స్నీకర్స్ కానీ, నైకీ కానీ, పూమా కానీ వేస్తే డ్యామేజ్ అయ్యే ఛాన్సెస్ చాలా ఎక్కువ ఉంది. సో ఐ రికమెండ్ నాట్ టు యూస్ వాషింగ్ మిషన్ ఫర్ షూ క్లీనింగ్. దాట్స్ ఇట్.